오늘 오전 9시 27분쯤 천안 서북구 성급의 한 농장에서 지붕을 수리하던 20대 외국인 근로자가 작업 중 들고 있던 철제가 전신줄을 접촉하면서 감전됐습니다. 지나가던 주민의 신고로 서북구 소방서 119 구조대가 5분 만에 도착해 10여 분간 작업 끝에 구조대 신속한 응급처치를 받고 병원으로 옮겨져 치료를 받고 있으며 손과 발에 화상을 입었지만 생명에는 지장이 없는 상태입니다.